nhớ rong trồng cái tim không sẽ đời vừa rong xíu nó nói với tao cho vào chỉ sau lùi cho lọt sau về sẽ đời xe tao kéo vẫn nên cũng chẳng tao ở tiệm mua trong lên đầu tù cũng chỉ kể như xe chỉ bỏ cái dầu vẫn nên đi cha chỉ bỏ cái dầu tây đi cha à giờ dầu với cha tây tây mình kể như xe họ vừa chửi tua rồi dầu luôn nên ít xe tin nên lò bao và chửi lở thò và chửi kênh rau và chửi của tây kênh rau và chửi của chị tây giờ lên đại dầu lên cha bé thì lì dùng cả xe cho bé cho kéo vẫn nên đầu tây kể như xe họ bé luôn nên tàu núi nào cũ有魔法制造路叫了车被摔到雪这里呢那摔得多呢那有宝刀的都都呢那你龙背后啊有什么你自己有牙口你莫搞二零给地虎的去妈妈一弄呢都都呢你整腰你到木堡，你叫地老屋屋呢，其中你个叫老塔中你自己，嘛你自己个木解叫地老，嘛叫地老古去造些咯，但是嘛，你自己路你行着好一点，你要读读话，有老头要天头，有老都要天，你自己老老了，嘛你自己木叫地草切中你拿。họ nên cho đi lâu chơi nhà tê thì cho chỉ chia chỉ rộng hẹn mà ô tô cho đi lâu khi nương mỗi nô nè nếu cho đi lâu tàu mùi dù ra trên ở phía sát trong rồi mà lỡ mùa mà lỡ cũng chỉ lọt chạy lỡ mùa bơ rồi mà mỗi nô nè nếu chỉ tàu hai tàu tụ tụ vô xe vậy thì có con mua xua có cho đi lâu sẽ là, tôi nên dùng để trả rồi. Mà nữ thế này, một số nữ cho đi lâu, mà thầu nữ hết trình, sẽ chỉ đầu kế cho ít đầu kế là nữ cho đi lâu bỏ nữ. Mà nữ cho đi lâu, hai tiền, nên sẽ tỏ nữ, dù sẽ tu à. Bây giờ tôi trả cho dù sẽ dùng, mà cho đi lâu một cái là cái gì à? Nếu tôi chỉ phải muốn đầu kia đâu nếu bao giờ còn nếu quân chủ quân lo khá thành, chỉ có xe mù, nè, mù chơi cho đi lâu, thầu nếu mù trang tôi sẽ cho đi lâu, tôi nếu muốn đứng đầu, mà nếu tiền nếu quá là chỉ đâu có, cho đi lâu đầu nếu hành hành, nếu quá, à. Nghe tiếng nói quá chỉ được quá, quá chỉ được quá. Cho tí lâu thì có quân chủ cao lòng nè, có thủ tiên hành cá tính thì có bây giờ cho có bây giờ khe có. Nếu quá hành, cho tí lâu cũng đầu hành. Chứ nếu quá hành tôi chỉ thấu cái cho tí lâu cũng chạy thế. Lớn đầu hành tôi lại bao nhiêu yếu tố. Lớn chỉ bỏ cái yếu lý trả cho mấy thủ tí lâu thì ổ lý nào. Muốn được bỏ đỏ lúc khó đó. Bé khẩu giòn là bé muốn nó su thái bìa vô u lý cha mà u chạy lỡ muốn người cho một bó rồi lúc khó khổ chạy lỡ muốn nó mò thầu lỡ nó mò lấy của tao thả thì ê bé mua chỉ tụ tu và chỉ lú hẹn tàu rồi giờ đi nè giờ người cho không một khe chỉ nè chỉ u lý cha đâu bé nà lỡ cũng chạy hẹn mà tại vì nó mới cho tu là lụa lấy vô muốn cho tới chơi gì lúc đấy trời nhiệt giờ lúc đấy trời lo hình à mà lỡ thì là tiệt u lên nó thì đấy trời nhiệt nè lỡ tông can túc khen tàu hình bé muốn được mua cho mua khay tí rồi chạy ta lên chế giờ lên để chỉ u nông à thì chỉ tụ tụ u chỉ lú u trà bé u hai lít trà mà lỡ tiệt u lên nó muốn được lú cho cho lo chạy mấy tụ gia tua muốn chả bèn chế do nu cho một hai đầu sĩ hay tiền sĩ tụt tua tua cho tọt tọt kế cho nó giờ mang mới tọt tua lại chế chia liên đảo xí này chế cho đi lâu u liên đảo chế cho đi lâu muốn được mua cho mua khế đâu thì tới chơi gì nè mà thầu do xe một cho tới chơi gì lắm nè do xe cũng trầu tu thầu tu cho trò nhau tới chơi gì lúc bây giờ phụ thị phà nói dù anh cho lò
วตุเคงนะฮะมาเถาโยเซ่มูวเคตได้เฉยหยิบนะโยเซ่กูเป้ารงแต่ยังหนึ่งจอกามุเจน่ะหนึ่งจอที่เราอยู่อ่ะอุจิจงตรงหนึ่งนะฮะหนึ่งกูเสียเสียแต่หนึ่งโยจิตจอกาเลยหนึ่งโยย้อนได้เฉยเด้อมาหนึ่งวัวเคอัวเขาหลุดเขาฟงติฟาลูเจ๋นึกว่าเราต้องจินเต้แหละฟอนติฟาเป้าโตให้เตี้ยโยเซ่ยอดที่หนึ่งกว่าว่าเขาหลุดร่องมาฟอนติฟาที่หายตรงเนื้อเตี้ยกูมั่วหิฉีปวดใจอยากเขากูรู้เจ๋ตัวก็ใช้ก็การทันเราสิจอดตุ้มาตุ้เขียวสิเดี๋ยวสิมันก็จะต้องก่อกูปั่นเนี่ยซึนั่นโยเซ่ยอดอีทุกตุ้มหลัวร่องเจ้าเห็นนั่นยอดนี่แหละมุ่ยนู่ฟอนติฟายอตูเท่าตูจอนู่ยนู่ก็มุ่งเข้าหลือละกันเราเต้ตูจอยออยู่มุ่ยตูสีมุ่ยตูหนึ่งเขาอยู่เชียวตูจอนเช่นนู่กูเจอจิตชัวต้องรออยู่ย้อนเห็นมาฟอนติฟามุ่งเข้าหลือได้เลยจิตเอาหล่อมันนู่ป้อนเหนียกูจิตมุ่งแรงตื่นจอนนู่ย้อนจอนนู่ปืนนู่กูคอเสียมันนู่นี่นู่เสือหล่อใช่นะทงนู่เสือหล่อนู่ป่อเดียวโอ้โยเซฟกูอยากให้ตัวที่หนึ่งรงเจ้าเห็นเถอะอยากยัวเตาใช้กูอยากรงเจ็ดถึงนิดนึงที่หายเราโยเซฟเจ้าโยเซฟก็จีเซาว่าเขาหลุดหน้าก็ลองเรากูปื้อซึ่งโยเซฟเตะเราฟงที่ฟ้าป้อนเนี่ยเถอะกูยันเราก็ปื้อจีเตาวิ่งเถอะก็ตัวจีจีปุ๊กูก่อก้อนอ่ะก่อเสาหนูปุ๊กูเตะเขาหลุดน้องซึ่งเจ้ามัวอินโน่นะพอที่ฟ้าตูป้อนเนี่ยจะรอตัวก่อนหนึ่งนะฮะที่การที่ลองจอกุปือซึ่งมาก็จริงอยู่มึงโอเคคือได้จริงมั้ยอยู่เส้นชายเห็นอยู่เส้นกูเขียถ้าอยู่เส้นเขียนะฮะพอที่ฟ้าตูป้อนเนี่ยกูจู้อยู่เส้นรู้ชอบป้องตรงมาพอที่ฟ้าตูป้อนเนี่ยจะกึ่งร้อนจอเดียวเราป้าอยู่กูเที่ยวอยู่เส้นพวกกูมองจอตูมาตูเคยเขียรอที่เราลองนะฮะทำเลยเขียนรอที่จะรอแล้วยูฟอร์ติฟายทุกวันเนี่ยเดี๋ยวเนี่ยใช่ใช่ไหมกูจังต้องรู้ช่องเดินนอเลยแล้วที่มูไฮฟอร์ติฟายรอนะฮะมาทำฟอร์ติฟายรอจอนะฟอร์ติฟายกูเป้าให้เดี๋ยวเตี้ยเลยยูเซ่ยังกูจิตเฉาได้จีเดี๋ยวสิมาหนูยูจูตัวหนูป้อนเนี่ยใจเจียเจมูยูเซ่เจ้ามึงเกินนะฮะยูเซ่ยังตัวหนึ่งจังว่าจื้อนะฮะวันเต้นอนนะโยเซ่ตัวองค์บอชัวไอเดียโยเซ่ตัวอยู่ตัววันล่อนะฮะจอกุตี้อยู่ไปหนึ่งเดี๋ยวสิมาเสียวอาจารย์หนึ่งจอที่เราจีสองหนึ่งกูจะบอกว่าจีป้านะฮะหนึ่งตัวยอดเต้เฉยยี่หนึ่งตัวโอเคหนึ่งโจโฟร์ติฟายตัวป้อนเนี่ยวัวจีจงตรงหนึ่งโฟร์ติฟายกูมั่นหนึ่งเกินกูเถอะเดี๋ยวสิหนึ่งวิเศษตีชิมว่าเช่าอยู่หมู่ข้อตื่นละหนึ่งกูหมู่ว่าเขาหลุดย้อนหงกัวมันหนึ่งย้อนหงกัวต้องชินเต้เนี่ยจอตูตูเท่าจอจอที่หนึ่งเราสี่ย้อนหงกัวนะฮะบอกให้เจโยเซ่กัวเห็นมาที่เรื่องว่าโยเซ่จ้าละโอตูเท่าจอจอจอที่หนึ่งเราสี่ย้อนหงกัวว่าเขาหลุดนะฮะโยเซ่ว่าเขาหลุดเต้เราเห็นนะฮะมามุ่ยนู่นน่ะวันซื้อฟารอออตูตุเคเตาอวดเฉานะฮะออตูตุเคเดี๋ยวจะออตูมั่วจอดจีมาเทียจอดจัวจอดวันซื้อฟารอนอมาออตูเดี๋ยวกูมุดจอดจีจอดฮงกัวนะฮะมาโยเซ่กูจอดออตูเดี๋ยวอู่เขาหลือย่อฮงกัวเขามามั่วอินู่ออตูตุเคเนาะอวมเบาสวนจีจงนะฮะมาเท่าตัวว่าอย่าตัวอุ้มบอกสูตัวเจ้ามุ่งจะจีมานะฮะนึกจะเราหายด้วยโยเซฟเดี๋ยวกูอุ้มบอกสูชิจงก็สิพัดจุดใส่เสียอย่าลืมจ้านะฮะกูจะบอกสูไอเดียกูบอกจะจีมาตัวนะฮะมันจะจีตัวจีจะกูจะมุ่งจะจีเดี๋ยวเราวันจีฟาโลเฮานะนะฮะโยเซฟใช้ตัวหนึ่งให้เตียนก็ร่างบอกสวนเอาใช้เต้าให้เตียน
เท่าวันซื้อเสียสีนะฮะก็ยุดดีตอก็หมูอัวเฮาหรือตอวันซื้อจงนี่คุนะฮะเจตัวมัวจนจัวนะฮะนึกกูละหายเตียกูกูไอ้ทางบ่สวยอย่างเก่าเที่ยหายเตียกูกาจนจัวเจมุนมุนหนองยาหลอนนอเลยเจโยเซฟหายตอตัวสีนั่งเด้อเตียก็ร่างบ่สวยใส่ตอเตียถ่าววันซื้อเสียสีนะฮะก็ยัวเฉานะฮะมาก็ยัวตอตอสีก็ยัวก็ยัวตัวนะฮะก็เต็งใกล้ยัวลือยัวมัวมัวมุตเตเชียนนอตรงกอลิจอนงตอนนอจอนจัวจะเถาเสียสีรอกู้เตาฉุยตัวลิ้นเดอนะฮะมาอ้วนได้อุยเสียสีเดอน่ะโยเซฟไฮโตตัวมัวจะสีมาตัววันซื้อฟาโลไฮเตียงยอก็ตัวก็มุจัววันซื้อก็มุไฮโตวันซื้อไฮเตียงกู้จิตเตาอ้วกเถาได้จริงกูอยากที่หนึ่งรองเดี๋ยวชิมาเลยอ้วกจิตรองตัวกู้ซื้อกูเที่ยวรอเราสี่เราลุงกวนเนาะท้อก็วันซื้อป้าจุกูเจนถ้าเสียสีตาตูตูเขยเด็กทุกข้ามูนึกกูจะต้องหายอยากได้จีป้าโยเซฟเกลี่นะเดี๋ยวชิมาถ้าเกิดจอดใจว่าจุกูอยู่อ้วว่าจุลุลหรือนะว่าจุกูอ้วนบอกชัวร์เราตัววันซื้อฟาโลเด้อนะมาวันซื้อฟาโลตัวอ้วนบอกชัวร์ให้เดียนม่วนชาตุนยูจอเหงนะฮะลองเดินดูได้ลองมามาต่อการเดินมั่วชาตุยัวแล้วการลองมามั่วจอยุ่งจอดเดินนอดตาเลยมาจอยุ่งยัวหนูกูยัวเลยกูเทียร์จำบอกสูที่อ้อให้เตียนมั่วชาเต็มเลยนะฮะปูปูเลยวันเดย์ห้องมั่วชาเต็มหนูจีปูหนูมั่วจอมรัวซื้อลองมั่วจอดวันเลยปูเดินนอดนอตาเลยนึกกูขัวเลยกูชิมวนน้องเล่นยังห้องมาฟังซื้อฟาโลจิงกาเชียเดี๋ยวร่างบอกสัวนอยอดใส่ลิจ่านะมาหนึ่งเทียที่หนึ่งก็หลอดใส่มาตุ๊ตุ๊ว่ามั่วตุ๊ตุ๊ใครเอามั่วจะซีมาตัวตุ๊ฟังซื้อห้องนะฮะหนึ่งที่เล่นจอดถึงจอดเดี๋ยวโอ้เถาหนึ่งจงกัวมาหมู่ตุ๊ที่หนึ่งยังห้องกัวตุ๊เต๋อหนึ่งยอดที่หนึ่งอิสราเอลหนึ่งยอดที่หนึ่งเชิงฟ้าจื้อนะฮะมันนึกใช้จะรูเตาเจนึกที่หายจะวันซื้อเจวันซื้อเที่ยเดียวมูจอตูที่หนึ่งได้หรอใช่นะฮะมาเลยเที่ยลีจอโยเซ่มูจัววันซื้อมาวันโยเซ่เนาะจอมบอกสัวแต่เจโยเซ่เที่ยใช้จะวันซื้อให้เดียวจอมบอกสัวเนาะใช้เตาให้เดียวชาชงจุนสีมูเนาะรู้ได้เฉยเนาะอยู่อุนเอาเขาเตาจงรงกอลีจอนยูจอเลยจอมเล่ปูหอชาชงต่อการเดินน่ะลูกได้เชิญนายกขัวอุจิตองนอรงกอลีจอนยูยัวเลยจอมเล่หัวมุมลัวซึ่งจมวันน้องมาชาชงอุจิงอุตองนอเต้าหอนอน่ะฮะยัวจู่หื้อสื่อแต่เราแต่หมอนต้องเต้าเขยเจียมาถอดจอยเจนดูขัววัวอุจิตเอาหน้าต่อหงนะฮะเที่ยงยมมั่วหมอเจ้าหน้านะฮะมันหนึ่งหายตัววันซื้อเดี๋ยวก็ยศจุดใจตัวที่หนึ่งเราอุตุจ่อเราอุตุฮึสื่อเจ้าหน้าเจ้าวันซื้อไอเดียกูจิปอเล่งตือยัวมั่วเก็บเป้าที่ยมมั่วว่าช่วยตุนชูเปลี่ยนดอกก็ดอกย่อตรงนี้ก่อนอ่ะยศนี่แหละกูยศจ่าก่อนเราอุตุจ่อวันซื้อฟาโรห์ที่เลี้ยงจ่าโยเซฟรอไว้ดูตู้ไว้ดูหนอการได้ช่วยอีกหินวันซื้อฟาโลห์เฮียก่อนมั่วเป็นสื่อมั่วหิฉีอยู่การรู้ได้ช่วยอีกหินนะเต้าตันเราก็สิอยู่หายเรื่องตู้ก็เต้าตู้รอดเขาก็จุยกูเลยซึ่งมาขอหน้าใส่เต้าเฮียโยเซฟเต้าอุ่นรอดเลยเต้าอุ่นหนอการได้ช่วยอีกหินมาโยเซฟหิสื่ออยู่อุ่นอยู่หนออีปวดใจอย่างนะฮะยอดเราได้เฉยอีกนะฮะมามุ้ยนู้นะฮะเท่านึกคือสื่อเต้นเดือดตาเลยนะฮะโซจ้าโซหยาเต้นเปล่เต่าจะรอเคยปูชาเต่าสินะฮะมาเท่าชาชงเหรอกูจ่อรู้ใจดูควงดูขัวเลยจิมุนดูหลอนาอุนอชิเต่าเท่าจิมุนดูหลอนาอุนอชิเต่าแหละเท่าเดือดแหละ
นือจอกคือตีย่อได้เฉยขนาดอันแล้วกุ้งเทียชิตเอาน้อนะฮะมาจอที่เราเทียถ่ายชะลาเตี้ยเอ้ไปยมุนเทียร้องหมอนอเขาตื่นแล้วเตี้ยตีได้เฉยหยิบแล้วเตี้ยแล้วเขาต้องเตามัวมัวนะไปมัวยัวใช่นะมาจอที่เราที่เลยตัวเราได้เฉยหยิบเท่าแล้วตัวจอได้เฉยหยิบแล้วกูตัวอยู่ว่าทอยวนเปล่านะมาแล้วแล้วที่ยศจุมูยวนแต่ตัววันสื่อฟ้าเราเจ้าถูกกามาเที่ยวมูนงโยเซ่โยเซ่ปอจอที่หนึ่งแต่ลุงใจมัวเจอนะให้ลูกเจ้าโยเซฟที่นงเดียนเนี่ยย้อนติดตัวเขาติดตัวแล้วเต้เดียแล้วย้อนได้เฉยขนาดอ่านตัวโยเซฟเดียนเนี่ยเมื่อคืนที่ไปเชลังแล้วเดียเมื่อคืนที่หูสีเกาะเล่งไอ้ย้อนเล่นเดี๋ยวจะเขาตัวเกาะเล่งใช่ไหมแล้วเดียตัวคือยาวตัวเดียวจึงทอดสีย้อนติดเจ้เขาไม่ตัวเจ้าเจ้าเชื่อกูไม่ต่อตัวเลยโยเซฟเป้าเต้าเดียจ้องเดี๋ยวย้อนในจ้องคืนที่อุทาวอุจิจงตรงนี้มาโยเซฟกูมูมูนอนตัวเลยตัวสีแล้วเสียเอาไปเหลืองนะฮะตัวก่อแล้วตัวก้ามูมูจ่อตัวคือยาวตัวนะฮะตัวก้าตัวคือยาวกูตัวนะถ้าตัวคือยาวที่จ่อคือตีตัวเต่าที่สีน่ะโยเซฟพยายามยึดจู้ตัวคือยาวตรงนี้เนาะนะฮะแต่สิอุลิจ่าคู่วัชิตาวมาถกเกยโยเซฟที่เลหายโจ๊กกุฏิหายเตียงกูยอโยเซฟนะกูยอตัวถกในมัวตัวเขยรถได้เฉยนอนอ่ะกูจะเอาตัวนะกูจึงเชี่ยเชียนะจอที่เราหนอแทงซื้อจอที่เราป้องเชียนทางชายแห่งวีถกอู้แล้วเมื่อโยเซฟเตาเที่ยมัวจะมัวเขยเดี๋ยวชิงนุ่งนอโยเซฟเตาวันล่องย้อนได้เฉยยิ่งเราชายแห่งเราที่ลิซอจบไปหาโยเซฟนะทอโยเซฟหยาดสี่เจ้าเลยนะมาโยเซฟที่เลยหายเจ้าเลยยอดจะหอบพองเดือดชี้เก่งชงเราจุดจีเตจีเดินนอต่อให้เตียงนี่นอนเน่ชิช่อเชอร์ลอชีตูเชียขออวนเน่มัวกูมัวหล่อเจ้าเดินนอยิ่งยอว่าชื่อซีกูอ้วนเน่นเต้หล่อเทียเจอเทียเจอเต้าหนึ่งจ้าเสียงเกยยีเต้าหายเตียงชียอนเน่มัวกูหล่อเจ้าเดินนอเดี๋ยวชียอว่าชื่อซีกูหล่อเทียหนือจากูอวฟาโลอีตูหนอชื่ออวล่อกูเตาอวตูใช้ตันทอฟาโลเต้ว่าเจเทียกาตันทอลูเตเชอร์อีจีนอโยเซฟต่อหายตรงนี้จะคือตีให้เตียชิยอนเน่มัวกูหล่อแต่ชิยอว่าชื่อเจ้าเสียกับกูตัวนะฮะแต่น้องกูใช้เตาให้เตียงว่าจื้อสาก่อโยเซ่มูเจ้าได้เฉยยิ่งมูว่าจื้อลุล่วงเหลืองนะฮะเทียโมฝิงโยป้าหนึ่งเจ้ากุฏิถงดูขัวเลยน้องนะฮะมาถกเกินหนึ่งเทียเลยหายเจ้าหนึ่งเจ้ากุฏิมูจ้องหนึ่งสีนะฮะเทียจ้องเจ้าป้าหนึ่งมีอยู่แล้วมีย้อนได้เฉยยิ่งนะฮะย่านอเคลียร์เจ้าไปเลยจ้ะเคลียร์เจ้าไปเสด็จเป้าให้เตียงเจ้าเก๋อุ่นเน่งย้อนเดียเต้นอเก่งเร็วว่าชื่อกูเจ้าเสียก่อนกันอย่าตั้งมิงกันอยู่เสียชื่อตัวเราอยู่กูก็อยู่ล้อมัวรอว่าเต้าจ่ออยู่ลุงจ่อเขาเก๋จะเก๋วันนั้นอย่าเป็นชื่อกันอยู่เสียไอ้ไปถอว่าชื่อไอ้เดียก่อนชื่อช่อมัวกันอยู่เสียน่ะไปอยู่หมู่จ่อเก๋เดี๋ยวเรียกว่าชื่อก่อนไปหมู่ชื่อเต้านะปวดตาไปปอดเต้าให้เดียยอมเสพยอมอีตุ้มีหนูว่านึกชิตาว่าเขาหลุดเต้านึกสิลุกตุ้ที่หนึ่งตรงนี้นอนได้อยู่ล้อแล้วตุ้ที่จอดตรงเตลี่นึกร่างพ่อสูงอันเดียถูกชิตาเดี๋ยวสิว่าชื่อปู่ก็มัวเต้นเต้นเหม่งนอนชื่อตัวเราอยู่เส้น
มาเที่ยวอุดเราโยเซ่มั่วเป็นสื่ออวดแต่เขาหลุดหน้าเตาเถ่าเกินนี่ที่เราเตาวันล่อไปเจ้าเก๋วันนั้นกูอย่างก็นะไปอยู่จุดเจ้าเสียเจ้าได้ตั้งเหม่งฉุดตัวเขาไปรุ่นนั้นไปที่เราอยู่ล้อเตาเที่ยวมูอุรุ่นนั้นก็ร้องดอกกูเตานะแต่ด้วยน้อยยอว่าจีเยซูอิจารูเคียงนะเนื้อเคียงให้เตรียมมืออีหลังสีนะฮะเนื้อมืออ้อตุ้ตุ้มามืออีนู้นน่ะตุ้ตุ้ยาวให้เจ้าหลังสีให้เตรียมสิกูสาก็มืจอเนี่ยว่ายอกูตูน่ะยอกูแฝงน่ะไฟตัวกูเท่ากูที่เรานะฮะอุจีกูรู้แต่มีตู้มีหนัวมันอุจีที่เลยเต่าเมื่อจะเนี่ยเจเจ้าหล่อไฟจะออกกี่ตีมาเท่าเต่าจะเนี่ยตาเลยแหละตู้ที่เรากู้ย้อว่าเขาหลือแต่ชีตู้กือหนึ่งชีป้าหนึ่งจีว่าเขาหลือเท่าตู้กือเต่าจะเนี่ยตาเลยนะฮะหนึ่งเมื่อจะเนี่ยเจ้าหล่อสาวเคยเจียหนึ่งเมื่อหนึ่งแต่ลีเอแต่เฉยมัวมาหนึ่งมูเกดได้มูก็รอดแรงเลยวินหนึ่งชีสามรอดหนึ่งสีย้อหนึ่งสามมูไล่ว่ารอดแรงยื้อเชียนะย้อนเลยหนึ่งที่เลยจ้อหนึ่งจ้อเนี่ยจ้อหมูสองตรงจ้อหมูยัวนอยัวหอจ้อหมูว่าล่อเล้งโอเคเสาเจอเลยหนึ่งรู้เสียเนี่ยเท่าเกินจ้อเนี่ยกูตาเลยนะฮะลุ้นตู้กูขัวตัวเทียนนอนเทียนหอจิตเอายุ่งยีนะฮะหนึ่งกูเต่าใช้ขี่ตัวจิมุเนี่ยย้อนจิตเอาเลยยูซาตัวก็หล่อเจ๋กูซ่ามัววีให้เตียมมุ่งสีจอเนี่ยเจ้าหล่อสีตาเลยสีพอก้าโยอุลิจ่าเที่ยวมุ่งเที่ยวเขาหรืออ้วนนะฮะเดี๋ยวสีจิมุ่งลังตินเดียนอ้วนเขาหรือวีให้เตียมดูขวานนะฮะอ้วนได้จีจีเต้ามันเที่ยวมุ่งใช้ตุ้งสีนั่งย่อปวดตอนจานเลี่ยมาตุ้งสีนั่งเด้อสีหนูอยู่อีปั้มบัวรอจอมบัวน้อยโอเคมุ้ยนู้นน่ะเท่านึกชาชีอยู่จอมบัวได้แหละนึกรอเราสานะนึกที่ลิสาเต่าไอเตียงเอ๋ยอดจอก้ามุ่งเจเอ๋ไฮเตียอยู่ยอดสีเรื่องตู้นนชัยสีวันนงไอเตียสีจอเนี่ยปลอดูติดตาเลยอยู่เต้ชิดเอาเตียชียอดจอก้ามุ่งเจเอ๋ไฮเจ้าสีไฮเตียงกูท้อว่าก็ไอ้ถูกแข่ก็ก้อนเตี้ยกูไอ้กูมั่วหมอนน้องมูไอ้ถูกแข่ย้อต่อจีรุ่งเจเชยอยู่ตรงน้อรองท้อว่าถูกแข่ย้อเด้อเขาเชยยุ่งบัวน้องเที่ยวตรงหนึ่งรุ่งเชียต่อไอ้ตัวจ้าจอก้าหล่อเจเราไอ้ถูกแข่ก่อนหนึ่งมั่วน้องมั่วเฮามาเถ่าเกอหนึ่งที่ลีจอก้าหล่อเจเดี๋ยวเชนึกจีเป้าเดี๋ยวนึกจีกูรู้หนึ่งเห็นนึกจีกูจอหนึ่งมูลต้องเตะแห่งเลยหนึ่งสีกุนิหุต่อชาวยอดเถ่าตื่นหนึ่งมาลีลอมูอินหุเนี่ยเถ่าหนึ่งสีชาชีเหล่าย่อเขาเจหนึ่งสีกุปล่อยตัวที่หนึ่งจะเจอตกเก๋หลอนเดือดรู้เจนะหนึ่งสีเป้าจิตจังแต่ชิมันหนึ่งเป้าหนึ่งสีจังเถ่าเราจอนตัวซื้อหนึ่งกลัวเราขังกองหนึ่งสีหนึ่งสีกุน้อแดงรู้ช่วยเดี๋ยวจีน้อซื้อหนึ่งจีกูเป้าเดี๋ยวยอดตุ้ดจีจีกูขังเกานะมันเรื่องตุ้ดกลัวหายตัวเรื่องจีไอเดียกูจ่อก็จ่อเนี่ยเจ้ามูพ่อตาเลยกูจีกูรู้นั่งจีเต้านู้นอกูรอกูจีท้อวัวก็ไอตัวตู้เลยเดี๋ยวสิท้อวัวไอตัวเข่ก้อนเดียกูกับกูเต่ารงนอเต่ารงเฮาเรื่องจีไอเดียก็ยังยอดไอตุ้ดก็จียอดตุ้ดเข่เจี๊ยกูมาป้าก็หนึ่งสีที่เลยหายจากตุ้มตุ้เคยก่อมุ้งที่ชอบเชื่อตรงนี้นะก่อมุ้งตุ้ยุ่งหลอดตัวหื้อสื่อร้องหมอตรงนี้เนาะนะฮะมาเลยป่าอู้ป่านอนนอหูปุ้งบอเลยนะฮะเท่านู้ยัวป้องคอยยัวจงตู้น่ะหนึ่งที่เรากู้รอตอนจะเลี่ยหลอดนะฮะมาเท่าที่เรารอจอนเดินดูเจนะฮะที่เราหนอจอที่หนึ่งจะจ้องตัวน้อยผู้ที่บอกให้สื่อโอ้โหน้อเฮาเดี๋ยวมันจะ
นี่ตัวที่เราที่หายได้ตัวตุ๊กเฮเตียงเราอวดได้จริงจะตุ๊กเฮเต้เฮเตียงก็ตัวกู้ตัวก็หล่อเลยก็จีจงเสียเห็นก็จีป่าเราป่าหม้อตอนนึงตัวที่เราก็จีชดเจ้าเสียนะตัวที่เราก็เขียนตัวอีกคนเลยเดี๋ยวสิตัวจีต่อตาต่อเทียจะบอกตัวที่เราหล่อตัวจีเทียมุนเทียตัวจีเทียหายตัวตัวที่เราเดี๋ยวก็ตัวกู้ตัวหล่อเลยว่าจะก็จีหล่อจงเสียต่อใจนึงตัวที่เราเต้ตัวตัวจีเดี๋ยวจีกูรอก็ว่าเขาเลยกูคือกูป้าก็อีกคนใช่ยังก็ตัวจีมวยตัวมีอยู่ชีมีอยู่เชี่ยแล้วจีเราปูตัวกูตัวนั่นกูจะพงยืนนอเดี๋ยวสิก็ตัวตู้นั่นแหละหนึ่งมือก็เต้นเงียบเสียจนหมดพ่อเปียดปวดจุดตานะฮะหนึ่งมือแดงป้อเหนียนเดียหนึ่งอ้วนนอนชีจงลอยนุ่งนอนก็เขารอมุ่ยปวดใช้ยาอวดต่อใจหนึ่งนั่นเองก็ปวดยันเย็นก็อุบัติเหตุนะฮะตัวจีที่เราหายเจ้าตัวตัวล้อเดียก็หายยังยอเกินเลยเดี๋ยวชิมาก็ยืดจูบเป้าเดียก็ตัวคืนนอนหนึ่งร่องเกาหลีตัวที่หนึ่งตัวเลยหนึ่งตัวเลยหนึ่งเจี๊ยดเราก็ลอยยืดจูบจัดจีตรงนึงนะฮะลีจ่าลอยอยู่ยังยอเกินยอตี้อยู่ลอยอยู่ยังยืดจูบชิดลูกตัวที่เราที่เรารอจงเสียต่อใจตัวคืนร้านนอย่อยร้านอุโมงค์เกษานเตาอยากเทียดไปเสด็จเจ้าเกวันนั่งนะขอรอดชาเปลือยโอเคไปเสด็จเป้าอยากขอว่าไปยจู่รอสายเตียงเจ้าเกวตู้วัดสีวันเหนียวัดมีหนวดได้นอนนะฮะไปยปอเตาเตียย่อยเจ้าเกชิลู่รงชาเปลือนะย่อยเลยยอตู่ตู้นอหนึ่งมูเอนึ่งเจริญมูเกลเลยหล่อเจ๊จิตเอาเทียนหนึ่งมูเอหนึ่งจอก้าหล่อเจ๊เต้านะขอตื่นอยู่อย่าขอร้องนะฮะยอเป้อุ่นเหนียววุ้ดสีเป้กูยอเต้เต้าให้เตี้ยหนึ่งมูเหล่าหนึ่งจอก้าหล่อที่อยู่อย่าขอร้องยอหนึ่งมูเจริญปล่อยเลยจะยิ่งชิร้องยอลินเดอร์เนี่ยด้าจีอุ่นจอตู่ตู้นอหนึ่งจอก้าหล่อเทียนหนึ่งสีนะฮะหนึ่งมูไอหนึ่งอุ้ยปวดใจอยากเตี้ยหนึ่งรู้นั่งรงหนึ่งเที่ยวหลอนเทียแล้วย้อนหนึ่งมูไอหนึ่งรู้นั่งปวดจุ่นหนึ่งเที่ยวหลอนเทียหนึ่งมูหนึ่งรู้นั่งปวดหนึ่งเที่ยวหลอนเทียย้อนหนึ่งมูหนึ่งรู้นั่งเต่ารงน่ะกังร้องใช่หนึ่งยศฉีดท้องข้าหลอนเทียละย้อนลีแล้วเลยจะเกี่ยวหนึ่งมูหนึ่งรู้นั่งปวดจุ่นกูอุ้ยเกี่ยวเคลียตรงหนึ่งก่อนหนึ่งตีเสียเชียท้องข้าหลอนรงเต่ารงตรงหนึ่งสีเที่ยวหนึ่งที่หลอนvì vấn đề nửa mù nửa sáng khiến mù cầu cơ chỉ sáng nhau hầu lúc chế khó nọ khía cho bé hai tiền bé cho kế vấn nâng nè dò bé chính trí kế nhu xế bé cú yếu chỉ cho xí lúc dò bé chí kế nhu xế cho kế nhu xế đều yếu khía bé có cho lò xí lúc lò xí trâu rong dò lì cho kế nhu xế ở bên chí好白，做给我弄好弄点，等那女友去陪单他，女姑有么该用，做白做给我弄点。当到冷，当到冻，当到热，白做给我弄头边去给肉先，白头发注意点，偶尔注意头发，什么做给肉先在做姑啊？姑第一道，那第二是要白做给我弄，白就莫靠用，就莫靠陪是，你才白有几把把靠把注意，莫给撸着白得贵得低得热得低点。เดี๋ยวสิไปบอกจะลุงน้องเต่าจังให้เตียงวิจารเกี่ยวเสียเคลียตรงตุ้ตู้นอนนึกเป้าให้เตียงนึกอยู่จู่ว่าขอนึกสีว่าขอนึกที่เราอยู่จู่สิเต่าตรงที่เหลือวันนึงย่อเต่าที่เหลือตรงนี้ติเสียเชี่ยหล่อเต่าอย่าลืมนี่หนุ่มนี่น้องกุยอย่างก็ไปอย่าเป็นจีเกี่ยวเสียไปไม่เจอหล่อสารตรงไปอย่าบอกเต่าเดี๋ยวจะเกี่ยวเสียเดี๋ยวเคลียไปก่อนจะรู้ที่หนึ่งไปที่เหลือว่าขอนึกโอเคเต่าตรงแต่เกณฑ์ยูเสียชุดตัวจะเขาอยู่รุ่นนั่งหนูอยู่ชุดเผยตันท้อหนูกู้มุ่งไกลรงดาวยาที่อยู่อยู่สาธิงกาเสียเจ้าเจ้านั่นเขาพงเตอร์ยากโบชงอีเกออจอดตรงเกอเปล่าดาวหายเจียหายเตียงเจ้ากุฏิเถ่าแน่เจ้า
ดาวอยากเกยโยเชียเนเจลีสัวไฮเตียยอเนเตาก็มงรงเกิดเราขอเนตื้อเป้าเหล่าไฮเตียยอเนอัวเซียนเดเนี่ยได้เกยโยเชียเจเต้นเดือดอยู่อวดเจ้าเนี่ยมัวเสียเจ้าจริงสิเดี๋ยวสิเนี่ยอยู่จู่อวดเสียนเดือดมูลีจิตชอบจ่อเจเนี่ยที่อยู่อวดเจ้าหนึ่งรงเกิดเก่าสิมัวอีคออวดหรือตัวอยู่ถั่วเจ้าไม่ใช่ว่าลูกคุณอะเครียดต้องไปเสด็จป่าวให้เตียนทั่วเป็นจีเกี่ยวเสียก็เป็นจีเรื่องเสียวิจารเกี่ยวเสียเดอจีขอไปก็วันที่หนึ่งรองตัวตัวนะว่าจุดจบลูกจีตัวให้เตียนจีเกี่ยวเสียอยู่อยากขอไปแต่สิ่งให้จริงเดอน้อยเตียนจีเกี่ยวเสียอยู่อยากขอรองอยากลินเดอเลยอยากอยู่วันที่หนึ่งอยู่สาก็อยู่ตัวใจก็มองอยู่สาก็อยู่ลุ้นหนึ่งเสือเสียตัวรองตัวอยู่อยู่จุดตีได้เกี่ยวเสียแต่สิ่งที่ชอบมัวจะเก็บเพนนะแต่ด้วยน้อยอยากให้จองลาสรัตนะอยากว่าช่วยเยซูให้ดูพงยืนนะมาเขาพงเตอร์ยอห์นชงเก่าอีเราเครียดหายเจียหายเตียนว่าช่วยเยซูมุ่ยดูพงยืนหนึ่งลุ่มใบหัวลาสโลลอยลาสลักเทียนหนึ่งมัวอ้อตุ่มหมัวยอมาเรียที่มาทางมามุ้ยนู้นนะฮะลาสลาหนึ่งเตาหม้อเห็งมาแล้วก่อที่หนึ่งมูชาซอหายเท่าว่าชื่อเยซูก่อว่าชื่อเยซูรอป้ารอคอรอชัวนะเขาพงเตอร์โยฮันชงเก่าอีเกย์เปล่าเตาไฮเจียไฮเตียนเท่าเยซูนอลินเดอร์นือไฮเตียนลาสลูตูมอนอยัวชีอัวเจ้าลาสลูตัวเตียชีลาสลูตูมอยัวอัวเจ้าว่าจื้อเตากงเม่งเทียยัวอัวเจ้าว่าจื้อตูตูเตากงเม่งว่าจีเยซูสาเจอลิติหนึ่งสาจิตท่องลิติหนึ่งเดียดได้สานั่นไปอยู่ป่อเต้าเดียเท่าอยู่ม้อนอ่ะอยู่จุดสาขอเผยซึ่งอยู่จุดสาขอรงเกลี่ยเดี๋ยวชีว่าจีเยซูให้เดียตัวม้อนนอนเหนื่อยจีมั่วขอเผยเหนื่อยฉุดตัวอยู่มั่วขอรงว่าจะว่าจีต้องกงมิงต้องสู้ต้องเบย์ย่อว่าจะว่าจีเยซูเขาอยู่สาลินเดอร์ไฮลินเดอร์นั่นอย่าเป็นหญิงจวนสีมูไปอยู่ป่อต่อเดียวว่าชีเยซูน้อสอหนูจิตต้องมูหิวเกียร์หนูจริงย่อต่อต่อเป็นหนูนะมาเท่าหนูรอจอแหละลาสลูตึ๊ดตัวแหละแล้วตึ๊ดมั่วจมูกเฝ้าปกติคอนซาแหละนะมาเท่ารอจอแล้วอ้อตึ๊ดมั่วย่อมาเลยที่มาทากู้กู้เหงนะมาเท่าอ้อตึ๊ดมั่วเนาะกู้เหงเนี่ยลาสลูตัวเลยนะฮะว่าชื่อเยซูที่หายเจ้าเตียงนะฮะจีซอกกว่านะย้อนในโมเกนจึงในโมเกเจียเชียเจ้าว่าชื่อนะฮะในยศปอเกเผยหื้อในยศปอว่าชื่อลูกหื้อฉีนะว่าชื่อเยซูที่เตียงก่อนในเจ้ากุมชัวขอเชยเฝ้าซ้อนยอกเราขอตื่นแล้วเตียงก่อนจีซอกมูที่เฝ้าต่อไปนู้นหรือลื่นเลยแต่ชื่อว่าชื่อเยซูก่อนมูมาแล้วที่มูจอติลูกของจ้านะทำมุจจติลูกของจ้าว่าชื่อเยซูที่ก่อแล้วมัวลูกพ่อเจว่าเก่าเดินนะฮะทอต่อยล่อว่าชื่อเยซูที่เลยทอว่าชื่อเสามาลาสโลที่เลยเสาล่อนะฮะทอลาสโลเสาล่อเลยว่าตรงจุดที่หนึ่งจุดจงมุญยอกตรงขอเชิญเดินนะเต้าป่อให้เทียบว่าชื่อเยซูยอเสาเล่งตู้เมื่อหิ้วฉี่ป้าที่หนึ่งเต้าแล้วที่เลยเจียเสียตรงว่าชื่อเยซูขอนอเคลียไปเลยจ้ะขอนอเคลียเราไปเฉลยเป้าให้เตียน
ยอลาสโลจิมอที่จิตัวนะฮะโยจิมอดาจีหลอกอวขอเชิญตัวว่าชื่อเยซูหลอกอวเก๋ไผ่ฮืดก่อใช้โดยเป้าเดียวว่าชื่อเยซูยอตูจือปูจ่อเชียตรงที่หนึ่งตัวเต้ายอลีเลยว่าชื่อเยซูจิตต้องใช่ไอเดียลาสโลตูมอนอยอกขอเผ่ติชินุใช่ไอเดียยอกขอทรงนี่ทุกนี่เนาะไปกูอีอย่างก็ถ้าไปมอไปสาขอเผ่แล้วสาขอทรงไปจุดสาขอเผ่ซื้อยาว่าจุจิป้าเป้กันเราไปตูเสียจุจ่อเสียตัวว่าจุจินเจงว่าจุจิโอเคจงเลยแต่สิ่งนั้นเราเขียนตัวไปเสียตัวเป้าให้เดียวไปรู้นั่งจะยุ่งยุ่งเพลเราไปยุ่งจุเจี๊ยเสียตัวว่าจุขอเพลขอจงหนึ่งยิ่งเราอยู่มั่วฝังจงอีอย่างก็อย่าไปสาขอจงที่เจี๊ยเสียตัวว่าจุกันเราจะเก็บไปมั่วมองเดี๋ยวไปมั่วก็ว่าจุตัวโอเคเพลหุ่นเดี๋ยวไปรู้นั่งเคลียร์ตัวไปเสด็จเจี๊ยเสด็จว่าจุ้ยที่เคลียร์ตัวหรือตัวเป้าแต่ตัวที่หนึ่งเชิงว่าจุ้ยหนึ่งลุ้นหนึ่งรองตัวเลยจ้าหอยอย่าไปวันหนึ่งย่อจุ้มว่าเขารองซื้อจุ้มว่าม้อจุ้มว่าเขาเผลี่กูเยอะจุ้มว่าอีหยาได้จุ้ยเคลียร์ตัวหรือเป้าแต่เป็นเชิงว่าจุ้ยรองเลยจ้าย้อนเรื่องได้เลยขอหน่อเคลียร์ตัวไปเสด็จตัวเป้าให้เดียแต่การมองเก่งๆแต่เก่งอยู่เสียแต่เก่งเผื่อวันนี้หนูนี่เนาะไปตัวปอตรงจีหนูอยู่ที่จะเผื่อตันท้อสิหนูกูมัวขอรองอีอย่างก็อย่าไปสาปอกูอยู่อุดรไปเจ้าเสียไปตีแต่เก่งอยู่เสียตัวที่เจียเสียตัวว่าจุดตัวหาพงเดาชื่อสิงชงอ้อแต่เก่าเดี๋ยวเราต้องให้เจียให้เตียงเน่จีชนชายขอวันเน่ยัวเจ้าเก๋จ๋อเน่เน่เจลีอวดที่รงนองกูเตลูด้านจึงยงยัวแต่เน่จ๋อกังเล่งจ๋อมูเกาเจ้าเฮาเจล่อจู่สิใช้เน่ยัวอวดลีจ้าเน่ยัวเจ้าเก๋จ๋อเน่狗奴也是内有主莫歇招真母早奴多其操招古者古铁有不露狗毛古我要早歇玩给绕招内该把路古那开着被舍得包的要本质给早你只给你歇ก็ไปเจียเสียตัวว่าจื้อว่าจื้อยมัวลูกก็หมอกูว่ามัวจ่อเสียนเดย์ตัวไปเสด็จตรงนะไปยบ่อตัวเดียวจ่อเก๋วันนึงย้อนหงเดียเต้นอีตุติหนึ่งยัวตัวใจอีหยาดได้จีรงลัวขัวลัวเหินะหนึ่งยัวจุ่มจีเก๋ยเสียตีเท่าจ่อเก๋ยเสียรอหนึ่งเทเลตัวใจจีมัวอีตุติหนึ่งย้อนรงรงลัวยัวขัวลัวยัวเหินเดียวโอ้ก็รงก็มัวเป็นสื่อยัวจีวันเดย์ยอลินเดอร์ไปจ่อเก๋อวันนึงไปจ่อเก๋งเชิงว่าจุ้ยกุยอย่างก็ไปยุ่งชีเก๋งอยู่เสียแต่สิมาอย่าไปตีจ่อเก๋งอยู่เสียเท่านะฮะไปกูอยู่เต่าใจลูกหมอกูแต่ว่าจุ้ยไปจ่อเก๋อวันนึงไปลูกเสียกูอยู่เต่าตัวไปอยู่รงลูกกูเต่าตัวนะยอลินนุ่งนอกูสาหายตรงนี้เสียแต่ตัวเป้าให้เดียวจ่อเก๋อวันนึงเท่ายุ่งชีเก๋งอยู่เสียแค่เต่ากับเป้าชาวว่าจุ้ยเจ้าลุงเลยท้อกว่าเจี๊ยเสียแต่ว่าจุ้ยท้อก็ใช้ได้เก่งอยู่เสียเก็บเผื่อวุ่นจีเดี๋ยวจะขอร้องจีชอบสาขอเผื่อจีชอบใช้ขอเผื่อย้อนจงให้เดียช่วยอยากเก็บเผื่อยิ่งเราอยู่มั่วขอร้องหลอกต่างกันเกี่ยเสียตัวว่าจื้อเล่นตัววุ่นน้อยตัวหนึ่งอยู่วันนี้ขี้ป้าตัวช่วยรู้สิครับแล้วจีอยู่จุดตัวก็สิอยู่เกี่ยอยู่ตัวก็สิขอหน่อยอยากขอร้องชาติอยากขออยู่อุกงมองตัวไปเสด็จเจ้าเกวันนึงย้อนลุ่นเดียดเองเทวดาไปเสด็จที่ชัวร์โยมูชาวจุลุ่นลุ่นเช่นเดียวกันเขาว่าชื่อผมก็มองตัวเสด็จสุเรนสุตุ